ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ అనేది మన ట్రాక్టర్ గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే కింద కనిపిస్తున్న నెంబర్కి అనేది వాట్సాప్ చేయండి. ఫొటోస్ కానీ వీడియోస్ కానీ ఇంట్రెస్ట్ ఉంటే పంపించగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం జాండీర్ సంబంధించిన జాండీర్ 5103S బండి అనేది అమ్మడం అయితే జరుగుతుంది. అలాగే దీంతో పాటు మనకి వేరే మిషన్ కూడా అయితే అమ్మడం అయితే జరుగుతుంది అనమాట. ఈ రెండిటికి వేరు ప్రైజ్ అనేది చెప్పడం అయితే జరిగింది కస్టమర్ అనేది. ముందుగా మనకి ఇంజిన్ గురించి అయితే మాట్లాడదాం, తర్వాత మీకు వేరే మిషన్ గురించి అయితే చెప్పడం జరుగుతుంది. ఆ మిషన్ ఏందో తెలుసుకోవాలనుకుంటే ఈ వీడియో అనేది పూర్తిగా చూడండి, మీకు మొత్తం డీటెయిల్గా అయితే తెలుస్తుంది. ముందుగా దీని యొక్క మోడల్ చూసుకుంటే 2007 మోడల్ అనమాట. 2007 మోడల్ అనమాట. దాదాపు మనకి 13 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ ఏం లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగింది. అలాగే మనకి దీని సంవత్సరం టోటల్ ప్రైస్ వచ్చేసి 1,80,000 అయితే చెప్పడం జరిగింది కస్టమర్ అనేది. కానీ ఇది ఫిక్స్ అమౌంట్ కాదు, అలాగే ఇదే ఫైనల్ అమౌంట్ కూడా కాదనమాట. కొద్దిగా తగ్గించే అవకాశం అయితే ఉంటుంది. మరి మీరు ఎవరైనా సరే ఒకసారి కస్టమర్తో మాట్లాడితే మీకు మొత్తం డీటెయిల్గా అయితే తెలుస్తుంది అనమాట. అలాగే మనకి ఈ కస్టమరే వేరే మిషన్ కూడా అయితే అమ్మడం జరుగుతుంది. అది వచ్చేసి మనకి గట్టులు కట్టే మిషన్ అనమాట. గట్టులు అంటే మనకి పొలాల్లో గట్టులు కట్టే మిషన్ అయితే ఉంది కదా, అదైతే అమ్మడం అయితే జరుగుతుంది. ఇప్పుడు చూపిస్తాను చూడండి ఫ్రెండ్స్, మనకి ఈ విధంగా అయితే కనిపిస్తుంది. ఇక్కడ మీకు ట్రాక్టర్ కూడా అటాచ్ చేసి చూపిస్తాను. దానికి సంబంధించిన ఒక వీడియో అయితే ఉంది, శాంపుల్ వీడియో, అది కూడా చూపిస్తాను. ఎలా పనిచేస్తుంది అనేది కూడా మీకు డీటెయిల్గా అయితే తెలుస్తుంది. దీనికి సంబంధించిన ప్రైస్ వచ్చేసి మనకి 3 లక్షలు అయితే చెప్పడం జరిగింది కస్టమర్ అనేది. ఇది 2021 మోడల్, కొత్తది. ఈ సంవత్సరం కూడా కాలేదనమాట. కస్టమర్ అయితే అమ్మడం అయితే జరుగుతుంది. ఇక్కడ చూడొచ్చు మీకు శాంపుల్ ఎలా ట్రాక్టర్కి అటాచ్ చేసి చూపిస్తున్నారు అనేది కస్టమర్ అయితే చెప్పడం జరిగింది. మరి మీరు ఎవరైనా సరే కావాలనుకుంటే, ఈ రెండు కావాలనుకుంటే తీసుకోవడానికి అయితే ట్రై చేయండి. మంచి కండిషన్లో ఉంది, ప్రాబ్లమ్స్ ఏం లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగిందనమాట. మీకు రెండు తీసుకున్న పని అయితే కొద్దిగా ప్రైజ్ అనేది తగ్గించే అవకాశం అయితే ఉంటుంది. మరి మీరు ఎవరైనా సరే కావాలనుకుంటే తీసుకోవడానికి అయితే ట్రై చేయండి. నిజామాబాద్ డిస్టిక్లో అయితే ఉండడం జరిగింది. లొకేషన్ వచ్చేసి నిజామాబాద్ డిస్టిక్లో అయితే ఉండడం జరిగింది. మరి మీరు ఏమైనా సరే దగ్గరలో ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అలాగే ఈ వీడియో కింద టైటిల్లో కస్టమర్ నెంబర్ అయితే ఉంటుంది. మీరు కస్టమర్కి కూడా ఫోన్ చేసి మరికొన్ని వివరాలు అయితే తెలుసుకోవచ్చు అనమాట. ఒకసారి కస్టమర్కి అయితే ఫోన్ చేయండి, లొకేషన్ మొత్తం డీటెయిల్గా తెలుసుకొని ఒకసారి వెళ్ళి చెక్ చేసుకోండి. మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. మిషన్ వచ్చేసి 10 గంటలు మాత్రమే పనిచేస్తుందని కస్టమర్ అయితే చెప్తున్నారు. మరి మీరు ఎవరైనా సరే కావాలి, తక్కువ ప్రైస్లో కావాలనుకుంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి, పక్కన కనిపిస్తుంది బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుందన్నమాట. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇది వీడియోలు చెప్పాలనుకున్నది. అలాగే మీరు ఎవరైనా సరే ఏదైనా నమ్మాలనుకుంటే స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ పంపిస్తే ఈ విధంగా వీడియో చేయడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ఇంకా నెక్స్ట్ వీడియోకి వెళ్ళి దాని వరకు జై హింద్.